nhớ rong ý trong nhớ trong chỉ trong cũng có một sợ đà na ý trong mấy phong dư ta thôi sợ đà na nó nói chè bây giờ đây cũng xì xìa lại để với tôi một lần đây đó nó nói bây cô trong cơm vào cô mới chậm nhớ tôi lùa thia cho xài lùng gấu thia bây giờ bỏ lâu ta thôi sợ đà na lu xong chuyện đại sư tự vô chỉ tôi đã chỉ sư tư lu sợ làm lệ lu chuyện đại sư chế tự giờ cho bé mong lu ba chia bé cho vợ bé tự tò tò lỡ nó bé mong con mong lòng cho cho chia chế bé tự giờ mong ba bé lu ba chia bé cho xong nó ở xong nó bé lu ba chia bé cho nhớ cho sẵn khổ nó thế sợ giờ lỡ dễ nó cho khó lắm mà chỉ từ nhà bà thia bỏ bỏ thia bé giờ lỡ dễ nữa cho nó bé lu chia bé cho nhớ cho sẵn khổ nó bé cũng ba xia giờ lỡ ba ông ba nó bỏ bé cho xong nó lỡ bé cũng xia nên nó nữa trở lại là cô lại ta lỡ cho ta nói về lời tứ lại ta lỡ lời tứ lại ta lời tứ đầu ta nữa chị chua cho chị tao lại lò trở lại tại gió cho anh tàu lò trở anh tàu nó trở lại là cô lại ta lợ thì bé lại cho chúa có ta đại nó bé là một lại lự đại thia cho nó o lô lia mà cứ cưng gấu đi nó để tổ sư o sư yết ta đo nốt từ chị bảo đi nó cho nó chị ta kia nó bé sơn gió lại bé cô cho chồng thế chị bé cô mà xài lăng son để thế chị bé cô lại thân đầu cơ nó xong nó bên để cho cô kỹ kỹ cần gầu lì nó xong nó để cho cô kỹ kỹ cần gầu lì lỡ do nhẹ chị tên để chị tàu cho tôi ba lần lệ nó thấu lại nó mà chợ cần cho thôn ế mới chấm lên nó sau lọ bờ chị cô ye khó lời nhảy nhá cơn gầu lý thia ye dịp bọn nhẹ sư chế tư chỉ chố môn sọ ế ná dì lạ ô ô xê tàu lý chả chả nó chạy lên chúa thia tê rõ rồi chả nó yếu lại cho nó ăn sọ ăn thị tận đê nó nó chả ra là cô đa xì xìa rung lại thia tê cô chế chống tà rõ nên nó ná bé lu liên nó cho ra rong chè ý xong nó cô lấy bùa tờ na na thành ra cô lấy bùa chi châu bùa lo chơi bùa chi châu na chỉ bảo tiề xong nó bé cô rong thia chỉ bảo tiề xong nó rồi lấy đi trả lợ tiề thật thần đầu sẽ đầu chân na na tôi bỏ tận nó là chị nhưng sau bên nó là cho tôi siêu mỏ cho tôi nhẹ mình chỉ là chùa to có món nó na cho nó đây là ký tại rồi thì thia cho tôi nhẹ cho là bỏ ra cho chỉ muốn lấy một tê chị những nhỏ nhỏ sẽ ra khỏi dùng món nó na bé cô chết chống tại do nó mà bé cô mua bỏ chân lăng điệu nó là bé cô chết chống nè y pa cô lại được bé nó cô yêu y pa thì cô lại được bé nó cho nó dễ ta sưu nó bé mà nó sưu đó cô cậu y mỏng bé cháu chị bé cô cho rõ mà nó sưu rất rõ nó nó im bé tay rõ rõ đồ bé chống dễ rõ đồ bé lại ta nè trở ra nó sư bé lại bó bé lò bé cô phải đi đợi nó nữa
เป็นสูตรที่เอาลูกเจลี่นะไปกูหล่อจบเปิลนะนะไปกูหล่อจบเปิลนะอืมขณะเจ้ากูยังจะก่อนหน้าซุ่มดูดิจำเล่มโลกจำเล่มโลกเจ้ากูซุ่มดูตานะเนี่ยจะกินไปที่ตัวเองลูกจะมาเดี๋ยวก่อนหน้าไปกูจ้องคือที่ไปกูโตชัวที่แต่กูเต้นตรงกูเต้นหนึ่งตัวธรรมชาติร้อนชัวไปเจนอนกูนั่งมองซึ่งเท่านะเป็นหนึ่งมองซึ่งเท่ามึงเจอเหรอไปจิ้มหมดเดียวไปมองหลอไปจอดเตะไปอาจจะตายไปปุ๊ดลูกเนอะไปชอนอสุตาเจไปหมดเดปุ๊ดลูกเลยแทนเนาะที่รูปลูกกับมอมเบนที่มอมเบลปลูกนะจ๊ะที่กับปลูกนะจ๊ะปลูกจีกาคือชาลูกกูเทียกูขอเชียร์เออลูกมันน้าเนาะลูกมันน้าน่ะก็มาห้องมันน้าเนาะก็วุ้ดซีเป็นนักวุ้ดซีนะเขาหน้าปุ๋ลุลูกเชื่อนะเจ๊เป๊ชเดกุนอสูตาร์เจ๊อยากจะคำบ้ามันเลยนะกูจะจินตนาการไปอยู่ตรงเชื่อเลยที่ใช่ไหมเพื่อนจงดูประโยชน์ตาลิจาวฉันเดินคุ้มบ้านนั่นตรงนะครับไปเลยนะลุ้นมองเจคือชัวเนี่ยชัวชงเรียวบ้าจะเด็กครับแบบเล่นเล่ยลูน่าชุดตาเจบ้าเด็กครับเล่นเล่ยลูเชื่อน่าชาลกุกุชับเปล่าลีเทลูเด็กคุ้มบ้างไงนั่นตรงดอกเลียนะเด็กครับมันไหลนะชุดตันตันจันนะดอกเชื่อแต่จะอีเพื่อชินเดสกูจงดูเจกูไหลตาเทียตัวสติเลียนะเจกูจะข้างกีเตะไหลเล่นนอนเนอรู้เชื่อแต่ชินะเจกูเยอะรู้เชื่อปล่อยมองตาเนอะไปกูแหลมเลยตันทอนอนะตาตันทอนอไปเจอนอไปเจนะไปกูจะโตเชียคือไปกูไหลท่าจานอนตอกึ่งกูนึ่งแต่ฉันอาจจะไปมุ่งเจอเดินนอนะเนื้อเยื่อที่อ่อนนุ่มเนื้อเป๊ะๆมาตัวโชว์ป่าเนื้อ
ปดูเดินนอเนอะนอนจีตานอโลช่วยลูนะเบจอมไรตอนะช่วยลูเป็นนอนะลูเป็นนอนชิโตเชียวกูมเล่นโตเบจเป็นจงเกอเลยเทียเป็นกูโตเชียเกอเกาหลีเทียวันเรียนมาในยุ่งยิ่งชอบเราดอกเป็นนะจะไล่ขึ้นเกี่ยงเกี่ยเลยเจ้าท่านทอดเจตุลนจุลีเทียขอได้มินจูมินจีซื้อรู้เชียกูจินเดจีตอกไหลเมลีน่าไหลรอกูยุ่งยิ่งเทียไหลเจป้าจุดชัวลีน่าซื้อเจมอบป้าจุดชัวเจนเตาเจท่ามุดเจซื้อนะวันเรียนมาเนี่ยขอยงยิ่งจะไล่หมดลวดเต้นะมันเลทานะเจกูย้อนซาลูเชียวลูชีตอลีเจมันนะคะตัวเลียซื้อเจกูย้อนลูเชียวจงรออยู่เชฟเปลี่ยนเลียนะเจสบายเชฟเปล่านะจิตตกขึ้นแก่ลีน้องน้องเป็กกูไหลเด็ดเด็ดว่าเป็นนั่นหรอเป็กไหลปูเป็นนอนโลเป็นแหลนโตชับเปลือฉันอาจจะกูอยากจองดูเถียเจเป็กกูยอมบ้ามุดเจแล้วนะกูจะไปรอชินจีลีนอสเออจับเยอะเป็กมาชินจีดูเลือดเนี่ยเลือดเศร้านะกูจองดูตอนนี้สุรังสุตูเนี่ยเจ้าใช้เป้อุนดูจัวแล้วเตจิตเอากดติดตามเราทอปังกดติดตามดอไปตัวยูทูนอ่ะเทียเดี๋ยวไปจ้าอุจจารอุนดูจัวในเทียปอดเทียจะพึ่งเยอะเนี่ยตรงนี้เสด็จนะท้องน่ะจะเป็นมุจเจลอชินจีดัวเลยเจ้าเนอ